খবর রাখলায় কিতা আর জানলায় কিতা, সিলেটি ভাবির দোকানর সকলতা, অর্থাৎ শার্ট, প্যান্ট, গেঞ্জি সবতা পাইরা আপনারা একই সুবিধায়। আমরা আসলে প্রথমে কওয়ার চেষ্টা করছিলাম যে এলাই কারবার, দোকান থেকে প্রায় আর পাঁচটা দোকানর সামনে আইছি আমরা লাইভ করার লাগি। এত বেশি কাস্টমার, এত বেশি বিজি। মাশাআল্লাহ, মাশাআল্লাহ। ভাবি, ভালা আছইন নি? আসসালামু আলাইকুম। জি, আলহামদুলিল্লাহ, ভালা আছি। এরা কিতা মাল নিরা নি না খালি দেখাত আইছইন? জি না ভাইয়া, সব শপিং করাত আইছইন, আমরারে সাপোর্ট করার লাগি আইছইন। যেরা আইছইন, এরা কিতা শহরর মানুষ না শহর থাকি বারা মানুষ আইছইন এখানো? শহর এবং শহরর বাইরে থাকি, বহুত দূর থাকিও আইছইন, জগন্নাথপুর, এরপরে কিতা কুলাউড়া, জুড়ি, অতা থাকিও আইছইন। অর্থাৎ সিলেট বিভাগ। জি, জি, বহুত দূর দূর থাকি আইছইন মৌলভীবাজার। আপনার দোকানর কোন পোশাকের দিকে মানে কাস্টমারের চাহিদা বেশি? সব, আমরা প্রত্যেকটা প্রোডাক্ট আমরা ইউনিক আনার চেষ্টা করছি কাস্টমার লাগি, তারা সব প্রোডাক্ট আমরা হলো সমান লেভেলে চলে। আমরা দেখছি যে বিটুবির ব্যাগ সিলেট শহরর যে স্থানো উবাই 2 মিনিট পর পর দেখা যায় বিটুবির ব্যাগ। আসলে ই ঘটনা কিতা? আসলে ভাইয়া, মানুষের মানে চাহিদার মাঝে পণ্যগুলা পড়ছে, এর লাগি তারা বেশি বেশি কিনরা, শপিং করা, যেহেতু ঈদ শপিং সব সিলেটের সবর একটা উৎসব, ওই হিসাবে আমরা প্রোডাক্ট যখন তারা বেশি ভালা লাগে, বেশি বেশি শপিং করা। আচ্ছা, এই যে অবস্থা দেখলাম আমরা দোকানর বাইরে, প্রায় আরো চারটা দোকানর সামনে আমরা বাইরে মাল বেচরা, এগুলা কিতা সবটা ঠিক আছে নি না এমনে এমনে ওর কিছু? জি না ভাইয়া, ঠিক আছে, সবটাও ঠিক আছে। আমরা সিকিউরিটি ঠিক আছে নি আপনার? সিকিউরিটি রাখছি, জি, জি, আমরা সিকিউরিটি আছে, জি, জি। আচ্ছা, সিকিউরিটির উদ্দেশ্যে কিতা কইবা? যারা সিকিউরিটি যেন আমরা সাতজন না, খালি বাইরে সিকিউরিটি আছে, জাস্ট প্রোডাক্ট অকল কিছু অর নি। যারা আমরা হউ কামলা, হেরার উদ্দেশ্যে কিতা কইবা? হেরা এখানো আইছইন নি বা কোনোদিন ধরা পড়ছইন নি? জি না, জি না, আমরা কোনো কন্ট্রোলের ভিতরে, আমরা সব কন্ট্রোলের ভিতরে। সবটা কন্ট্রোল। যাই হোক, আমরা বিটুবির যারা কাস্টমার, যারা দর্শক, এরা হকলউ ভালা। জি অয়, জি, জি, ভালা, সব ভালা। আলহামদুলিল্লাহ, সব ভালা, সব ভালা। আমরা শাহেদ ভাই, কিতা কইবা? ভাবি, এরা কোনো কাস্টমার খারাপ না, আমরা পাইছি না খারাপ। আমরা কাস্টমার রিভিউ, মাশাআল্লাহ, মাশাআল্লাহ। শাহেদ ভাই, কিতা কইবা? আজকে আমরার ভাই আইছইন জগন্নাথপুর, আমরা শিরামিশি থাকি, আমরার ভাই মেম্বার, আমরা সাপোর্ট করার লাগি আইছইন। হেল্প করার লাগি আইছইন, সাপোর্ট করার লাগি আইছইন। করার লাগি। আচ্ছা, আচ্ছা, ভাইরে মাতাই, ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ ভাই, ভালা আছি। বিটুবির যে এই যে কাস্টমারের ভিড় দেখে আপনার কাছে কিরকম লাগে? আলহামদুলিল্লাহ, প্রথমত আপনার অসংখ্য ধন্যবাদ। আপনার সোশ্যাল মিডিয়ার কারণে আমাদের বিটুবি, আমার শাহেদ এবং আমার বোন, তাদের সাপোর্টের কারণে, আজ আপনাদের সহযোগিতার কারণে আমরা এই দোকানটা ভাইরাল হচ্ছে। তো আলহামদুলিল্লাহ, আপনাদের সাড়া পাওয়ার কারণে আমরাও মানে ব্যবসা আরও প্রতিষ্ঠিত হওয়ার প্রতিশ্রুতি দিচ্ছি। পাশাপাশি কাস্টমার যারা আমাদের এখান থেকে বিটুবিতে আসছেন, আপনারা বাজার করছেন, আপনাদের সবাইকে আমাদের ব্যক্তিগত পক্ষ থেকে অসংখ্য ধন্যবাদ এবং কৃতজ্ঞতা জ্ঞাপন করছি। পাশাপাশি আমি আপনাদের সবাইকে আহ্বান জানাবো, আপনারা বিটুবিতে এসে পরিদর্শন করে আপনারা কাপড় নিয়ে যান, এই আশা প্রত্যাশা ব্যক্ত করে আপনাদের সবাই। দর্শক, সিলেটের ভাইরাল জাগা অইলো গিয়া মিলেনিয়াম শপিং মলের তৃতীয় তলাত বিটুবি। কেন হাসানা বিচার? আমার ইনো আর কিচ্ছু কওয়ার নাই, যেহেতু আমার ভাইয়ে কই দিছইন আর আপনে নিজে কই দিছইন। তারপরে আমি অউ কথা কইমু, আপনারা সব আমার কাস্টমার, আপনারা যেরকম জড়াও অইরা, আপনারা আরো আউকা, দেখউকা, দেখউকা আমরার শপগুলা, আপনে ভিজিট কইরা যাউকা। যদি আমার কোয়ালিটি থাকে মালর মধ্যে, রেট কম থাকে, আপনারা মাল পণ্য কিনবা। যদি তখন আপনারা ঠকাইরাম, আপনারা যাইবা গি, আমার কুনু মাইন্ড করি না, বাট আমি দেখউকা, একবার ভিজিট করউকা আমার পণ্যগুলা। আর কত আনতা ভাই? আমরা যেটা দেখরাম, আমি আবার কইরাম। 80% কাস্টমার আপনে আনিছইন। আমি আর কত আনতা? আমি আবার কইরাম, আমি আবার আপনার কাস্টমার ভাইয়াইন্তর উদ্দেশ্য কইরাম, ভিউয়ার্সর উদ্দেশ্য কইরাম, ওদিকে আইও। এরা সব কাস্টমার, চতুর্দিকে সব কাস্টমার। কাস্টমার দেখাও, চতুর্দিকে কাস্টমার। ও, বিটুবি, বিটুবি, বিটুবি। চলন্ত সিঁড়ির সামনে কিন্তু বিটুবি দেখউকা, এই যে কাস্টমার সব কিন্তু বিটুবির লাভার। আমরা যেরা আছইন, আমরার লগে একটু কমেন্ট করবা, কে কই থাকি এই মুহূর্তে সংযুক্ত আছইন। প্রচুর পরিমাণে কাস্টমার কিন্তু উঠরা বিটুবিত, নাকি তা শাহেদ ভাই? জি, জি, আমি তখন আপনারারে কইছি, আমি তখন আপনারারে কইছি, এখন আপনারারে আমি কইরাম, 199 টাকা তনে 380 পর্যন্ত আমি সিলেট জেলার মানুষরে কাপড় ফিন্দাইমু ইনশাআল্লাহ। ইবার ঈদর শপিং আপনে বিটুবির তনে আইয়া ভিজিট করউকা, আপনে যে জাগার তনে লউকা, বাট আমার দাবি থাকবো, আপনারা আমার ভাই, আপনারা আমার চাচা, আপনারা আমার মা, আপনারা আমার বইন, আপনারা আউকা, আইয়া ভিজিট কইরা যাউকা, আমি বিলিভ করউকা, আমি আগেও যখন আপনারারে কইছলাম, এখনো কইরাম, 199 টাকা তনে 380 পর্যন্ত ইবার ঈদো আপনারারে আমি শপিং করাইমু। Thank you, thank you, Eid মুবারক সবরে। শাহেদ ভাই, জি। কিলাখান লাগে? জি, কউকা। এই মুহূর্তে ফিলটা কিলা? আমার ভিতরে খুশি। আমি আপনারে একটা জিনিস কই, আমি বারবার কইছি, 50টা গরু সিন্নি খাবাইলেও কেউ কেউর দাওয়াতো, দাওয়াত না দিলে যাইতো নায়। আমার ভাইয়াইন অকল, কেউরে আমি দাওয়াত দিরাম, কেউ দাওয়াত পাইরা, কেউ দাওয়াত পাইরা না। প্রত্যেকটা মানুষ আমারে দেখার লাগি, বরঞ্চ আমারে পয়সা দেওয়ার লাগি আইরা, আমার কাছে পয়সা নেওয়ার লাগি আইরা না। আমার ভাইয়াইন এত ভালোবাসা আমারে দিছইন, এত ভালোবাসা আমারে দিছইন, ডাইরেক্ট নিজর পকেটো পয়সা লগে করি লইয়া আইয়া আমারে দেওয়ার লাগি আইরা। এর থাকি বড় ভালোবাসা এই পৃথিবীত আর অইতেও পারে না। তো যাই হোক, আমরা অনেকটা বুঝি, মানে মাল কিতা কিতা আছে বর্তমানে এখন কউক্কা। মাল ভাই, আমার জেন্টসর সব কিছু আছে। পাঞ্জাবি শোরুম, আমি পাঞ্জাবি শোরুম আপনারারে আগামী বকরা ঈদর আগে ইনশাল্লাহ আমি আপনারারে পাঞ্জাবি পিন্দাইমু। আপনারা একটু ওয়েট করুক্কা, আমি কম প্রাইসে। আপনে পাঞ্জাবিরে কবুল করছেন, থ্রি পিসরে কবুল করার চেষ্টা করুক্কা। থ্রি পিস আমার মার্কেটো যে সিলেটি ভাবি নামে একটা থ্রি পিসর দোকান। থ্রি পিস আমার মার্কেটো এনাফ থ্রি পিসর শপ আছে। আপনারা আউক্কা, আমার মার্কেটো থ্রি পিসর শপ আছে, ইনশাল্লাহ আপনারা থ্রি পিস পাইবা। Thank you. ধন্যবাদ। Thank you. আসলে একজন সফল ব্যবসায়ীর সফল কথা, কারণ তাইন কইরা যে আমি ইনো থ্রি পিসর কুনু দোকান আনতাম নায়, কারণ আমার মার্কেটো অনেকগুলা থ্রি পিসর দোকান আছে। আমরা আসলে কারে মাতাইমু, কারে কিতা কইমু, এমন অবস্থা। বিটিভি এত বেশি। ভাই, কই থাকি আইছো? জি, আসসালামু আলাইকুম ভাই, আমি বড়লেখা থাকি আইছি। বড়লেখা থাকি আইছো? বড়লেখা শাহবাজপুর থাকি আইছি। জি, জি। বিটিভির কাপড় দেখিলিছইন? অবশ্যই, আলহামদুলিল্লাহ, অনেক ভালা লাগছে। জি, জি, অত্যন্ত ভালা লাগছে যে সিলেট জিন্দাবাজার যে আমরা আইছি, তিনতলাত অবস্থান আজকের এই বিটিভির। অনেক ভালা, আমি খুশি অইছি যে এমন একটা, যে অত সুন্দর একটা পরিবেশন মার্কেট থাকার লাগি, হাজার হাজার দর্শক, এর জনতা খালি মার্কেট করার জন্য। ভালা লাগছে, ধন্যবাদ জানাচ্ছি বিটিভি স্বত্বাধিকারী মালিককে, আমার ব্যক্তিগত পক্ষ থেকে, যেহেতু আমার শাহবাজপুর থেকে এসেছি। ধন্যবাদ সবাইকে। দর্শক, বিটিভিত আসলে আমরা আসলে কাপড় দেখাইমু কিতা, দেখাইবার কুনু অবস্থাও নাই। এত বেশি কাস্টমারের চাপ তারার দোকানো, প্রচুর পরিমাণে স্টক আছে, যেটা আমরা একটু দূর থাকি যদি আপনারারে দেখাই। আমরা বিটিভির যে প্যান্টর শপ আছে, সেই শপের দিকে আমরা ক্যামেরা আপনারারে ধরাইয়া রাখছি। এখন আপনারা অবশ্যই কমেন্ট করি জানাইবা এই মুহূর্তে কই থাকি আমরার লগে সংযুক্ত, কে কই থাকি আছইন। আর বিটিভিত আইছইন না সিলেট শহরে আছইন, ইলাখান কুনু মানুষ যদি আমরার লগে লাইভে সংযুক্ত থাকইন, অবশ্যই অবশ্যই কমেন্ট করি আমরারে জানাইবা। আমরা যে কাপড় দেখাই, ওই দেউক্কা, বিটিভির তিনটা শপ আছে, শপর সামনে যে অবস্থা, যে ভিউটা, এত বেশি মাল আছে এখানো, আসলে বলার ভাষা আমি নিজেও হারাইয়া ফালাইরাম। যে শোরুমর সামনে আমরা আছি, এটা কিন্তু ওভার সাইজর মাল আছে, মানে অর্থাৎ জিরো থাকি লাগাইয়া একবারে হিরো, যত মোটা অইন না কেনে আপনার সাইজর মাল এখানো নিতা পারবা। আমরা সবচেয়ে ওভার সাইজর যে মালটা, ওই দেউক্কা, আশা করি আমার লাখান পাঁচগু হামাইবো। হকল শোরুমো গেলে পাইতা নায় ভাই। ও দেউক্কা অবস্থা, শার্টটা। আমার লাখান পাঁচগু হামাইবো, শার্টটা যদি আমরা দেখাই, যে আমরার লগে আছইন যে মনে করইন যে সাইজ অইতো নায়, ওভার সাইজর মালর অভাব নাই। এম থাকি শুরু করিয়া, এস থাকি শুরু করিয়া M, L, XL, double XL, 3XL, 4XL, 5XL চলে। ভাই, ইবায় কই হামাইরা, আপনার সাইজর মাল তো হবায় দি। হ্যাঁ, অইতো নায় নি। যেরা আমরার লগে আছইন অবশ্যই কমেন্ট করবা, কই থাকি দেখরা। আমরা এক দুইজন ভাইর কমেন্ট পড়ি। আপনি ভাবির দোকানের পিছনে পড়ে গেলেন কেন ভাইয়া? ভাই, আমি দোকানের পিছনে না ভাই, দোকানের সামনে আছি। যাই হোক, কমেন্ট করা মামুন, সব গোপন কথা কইলিরা। ধন্যবাদ ভাই, যেরা আমরার লগে আছইন অবশ্যই কমেন্ট করবা, কে কই থাকি এই মুহূর্তে আমরার লগে লাইভে সংযুক্ত আছইন। বিটিভির ভিউ ছাড়লেও ফর you, অর্থাৎ প্রাইম সিলেটে ছাড়লেও কিন্তু আপনারা সাদরে গ্রহণ করইন। ভাই, ভালা আছইন নি? জি ভাই, আলহামদুলিল্লাহ। কিতা বাছরা ভাই? কাপড় দেখিয়ার ভাই। বিভিন্ন শোরুমো আছে, তারা যে সুন্দর মাল আছে, এত অইছে। আপনারা হিবায় না গিয়া, কিন্তু ঠেলা ধাক্কা করিয়া মাল লইরা, কারণ কিতা? কারণ অইছে কি, সবরে দেখলাম ওদিকে আইরা, ভাবিরে দেখাত। ওই আমরা কাপড়ও দেখিয়া যাই, ভাবিরেও দেখিয়া যাই। মানে, এক ঢিলে দুইটা শিকার করি। দুইটা শিকার করিয়া ভাবির লগে দেখা অই গেল, ভাবির কাপড়ও নেওয়া অই গেল। কাপড়ও নেওয়া অই গেল। ভাবির কাপড় না, মানে ভাবির কাপড় নাই। দোকানের কাপড়। মানে দোকানের কাপড় নেওয়া অই। ভাই, কই থাকি আইছইন? ভাই, টুকুর বাজার থাকি। টুকুর বাজার তো কান্দাত একবারে। জি ভাই। আইজ পয়লা আইছইন না আরো আইছইন? আইছি ভাই বারবার। হ্যাঁ? বারবার আইছি। কাপড় নেওয়া অইছে নি তারার এখান থাকি? একটা করি নাই, একটা একবার করি ভাবি দেখি। আচ্ছা, আচ্ছা ভাই, যে কাপড়গুলা নিরা, অবশ্যই তো কিনরা। কাপড়র রিভিউটা দিবা আমরা দর্শকরে। সেই ভাই, আসলে ইনশাল্লাহ, ভালা নি না, ইনশাল্লাহ। একবারে কোয়ালিটি খারাপ? না, খুবই ভালা একটা কাপড় আছে, কোয়ালিটি সম্মত কাপড়, খুব সেই। দামর দিক দিয়েও ঠিক আছে। মানে কম দামে ভালা জিনিস। কম দামে ভালা জিনিস। সিলেটি ভাবির পক্ষ থাকি। অবশ্যই। আইতা নিতা। আইতা নিতা। ধন্যবাদ। আমরা যারা আছইন আমরার লগে, আমরা যদি দেখাই আপনারারে, এত বেশি ভিড়, আজকে আমরা কাপড় কিলা দেখাইতাম বুঝলাম না, এরপরে দেখাইবার চেষ্টা করমু। শোরুমর ভিতরে একটু আমরা যাওয়ার চেষ্টা করমু। প্রচুর পরিমাণে, প্রচুর পরিমাণে স্টক এখানো আছে। যেরা আইছইন তারার লগে আমরা মাতরাম, অনেকে কিন্তু কইরা, ভাই ঘুরে, ভাই ঘুরে। একটু ভিতরে যান, আমরা যদি অবস্থা দেখাই আপনারারে বিটিভির ভিতরের যে অবস্থা, অসংখ্য ভিউয়ার্স আমরার লগে আছইন, অবশ্যই কমেন্ট করবা কে কই থাকি এই মুহূর্তে আমরার লগে সংযুক্ত আছইন। ও ভাই, আমরা বড়লেখা থাকি আইছি ভাই, বড়লেখা। খালি বিটিভি দেখাত আইছি। জি, জি, আর কাপড় চোপড় কিনাত আইছি, অনেক বালা, মানে কম দামে বালা কাপড় মিলে, বুঝছইন নি? ও কি আমরা আইছি। মানে মজা অইলো কি কম দামে বালা কাপড়। জি, জি, জি। আমরার কাছে লাগে ব্র্যান্ডের মাল মিলে। আমার কাছে লাগে ফ্রি দিরা তারা। জি, জি, আর ফ্রি তো দিরা তো। খুবই মজা ভাই, খুবই মজা। খুবই মজা। এত স্বাদ কে? ভাই, সাইড তো কিনতে পারলাম না ভাই, কিনতে পারলাম না। ভাই, লেগেছে ভাই। কি স্বাদ ভাই। ভিতরে যারা আমরার লগে আছইন, অবশ্যই কমেন্ট করবা। বিটিভির ভিতরের থাকি আমরা সরাসরি আপনারারে দেখাইলাম। প্রচুর পরিমাণে স্টক আছে, শার্ট, গেঞ্জি, pant, T shirt সহ বিভিন্ন কাপড়গুলা এখানো আছে, অনেকগুলা কাপড় আছে এখানো। আমরা যদি দেখাই আপনারারে, এত বেশি কাস্টমারর ভিড়, আমার কাছে লাগের যেমন সারা জিন্দাবাজারর যা কাস্টমার আছইন, হকল আইছইন বিটিভির। ভাই, কই থাকি? ভালো মাল ভাই। জগন্নাথপুর বালাগঞ্জ থেকে আইছি ভাই, বিটিভির লাগি। জগন্নাথপুর দাওরাই থেকে আইছি ভাই। বিটিভি ভাই, বালা কাপড় ভাই, কম দামে বালা কাপড় পাইরাম ভাই ইনো। সেই আছে, সেই আছে। ভাই, কিতা কইলা? Good, good, good. সেই স্বাদ, সেই স্বাদ, সেই স্বাদ। আসলে আমরা বিটিভির দেখা যাক, কাপড় ভালো অইবো। বিটিভির কাপড়র দোকানর ভিতরে আমরা আছলাম। আমরা দূর থাকি একটু আপনারারে দেখাইমু। বিটিভির বাইরের যে ভিউটা আমরা একটু দেখাইমু। প্রচুর পরিমাণে কাস্টমার কিন্তু আইয়া উঠছইন বিটিভিত। আমরাও আছি আপনারার লগে, তারার লগে মাতার চেষ্টা করমু যারা এখানো শপিং করাত আইছইন। আমরা একটু কমেন্ট পড়ি, মানুষের কিনার হিরিক পড়ছে, বুঝা যার ভাই, আগামীকাল আসবো। ধন্যবাদ, ঈদ মুবারক। যারা আমরার লগে এই মুহূর্তে সংযুক্ত আছইন, কে কই থাকি সংযুক্ত আছইন, অবশ্যই আমরারে জানাইবা। ঈদর ভাবি নতুন কাপড়, জি ভাই, ভাবিয়ে প্রচুর পরিমাণে কাপড় তুলছইন, নতুন স্টক আইছে, আপনারা খালি আইতা আর নিতা। মানুষে কিনার হিরিক পড়ছে, বুঝাও যার আগামীকাল ঈদ। ও জি ভাই, আসলে বিটিভির ভিতরের অবস্থা দেখে লাগের যেমন আজকে ঈদর আগর দিনর যে রাইত কইন আর কি, আরফার রাইত, বিটিভির ভিতরে লাগের যেমন আরফার রাইত চলের। আর বিশেষ করি আমরা সিলেট বিভাগর যারা আমরা স্মার্ট ভাইয়াইন, স্টাইলিশ ভাইয়াইন, এরা কিন্তু হকল বিটিভির কাপড় নিরা। মানে বিটিভির ব্যাগ আতো লইয়া যদি ছবি ছাড়ইন। ভাবিরে দেখতে ভাই। খালি আমরা আইছি ভাই ভাবিরে দেখাত। ভাবির ফটো, ভিডিও দেখে ভাই আমরা মন শান্ত। ভাই, সিলেট এমন একটা জায়গা। আচ্ছা ভাই, ভাবিরে দেখাত আইছইন, দেখছইন। জি ভাই। ভাবিয়ে মুখ দি যেতা কইন, কাপড় কিতা অলান নি? জি ভাই, ঠিক আছে, সেম কাপড় ভাই। কাপড়র কোয়ালিটি ঠিক আছে ভাই। কম দামে ভাই, বালা কাপড় পাইরাম ভাই। তো ভাবির কথা মান রাইট আছে। জি ভাই, ঠিক আছে ভাই। ভাবিরে কিতা কইলা আপনে? ভাই, আমরা এই যে সিলেট ডিস্ট্রিক্টে অনেক সুন্দর ভাই, অনেক বাইরের ডিস্ট্রিক্টে গেলে ভাই অনেক আমরা কিতা কয় ভাই, দ্বিতীয় লন্ডন, আমরা দ্বিতীয় লন্ডন কওয়া মানে এত মানুষ দেখরাম মানে আজকে অনেক মনটা খুশি লাগের ভাই, কইবার মতো ভাষা পাইরাম না। সিলেটি মানে মানুষ অইলো ভাই যে কুনু জাগাত যাউক্কা খালি সিলেটি প্রশংসা পাইবো ভাই। মানে আমরা সিলেট অইছে গিয়া দ্বিতীয় লন্ডন। কাছে লাগের সিলেটর বর্তমান ভাইরাল জাগা ওখান। ভাইরাল জাগা ওখান ভাই। আপনে কিতা কইন? আমার এখানে ভাই ফেমাস লাগে, খুব ভালা লাগে। আপনে ছবি তুলছইন নি? ইনশাআল্লাহ ভাই। ফেসবুকে আপলোড অইবো। আপলোড অইবো, ইনশাআল্লাহ। দর্শক, আমরা আছি বিটিভির সামনে এবং আমরা যদি আপনাদের জানাই, মানে এত সকাল যাও, সকাল যাও। যারা আমরার লগে আছইন অবশ্যই লগে থাকবা। আমরা আসলে কিতা ভিডিও দেখাইমু আপনারারে, এত বেশি কাস্টমারর চাপ। ভাবি কই ভাই? জি, আমরা ভাবিরে দেখাইমু। ভাবি ইনো আছইন। আমার লগে আমারে সহযোগিতা কররা আমার স্নেহের ভাই সিলেট ম্যাগাজিনর রিপোর্টার ফরহাদ আহমদ। যাই হোক, যারা আমরার লগে আছইন অবশ্যই কমেন্ট করবা। ওই ইনো কিতা চলের বা? তুমি কোন স্কুলর স্যার? আমি তো বিটুর স্যারও। বিটিভির স্যার নি? জি। এরা স্যারের অগু আছে। স্যারের অগু আছে, খালি সব দিনে দিলাই দিলাম, কাম করেন না তো। ইগুর ব্যবহার করতে নি কোনো সময়? ইয়া আল্লাহ, ও দোক্কা, ও দোক্কা, কিতা করছে অবস্থা, ও দোক্কা। বাইরে ইয়া, জালিমের খালি। ইগুর সুবিচার কররা আপনে? ও কি সব তো সমাধান করাম, আমরা, আমার মাথা নাই, পুরা মাথা নাই। জালিবেদ ওগু, জালিবেদ বাইরে, ওগুলো ঠিক করি আর। শুনলাম তুমি বলে মাঝে মধ্যে লাগাই দেবে স্যার। না, না, ইয়া আল্লাহ, ইয়া আল্লাহ, তোবা, তোবা, বেজাল উজাল নাই, বেজাল উজাল নাই। এই গান বন্ধ করে, এই গান আমরা আছি ভাবির দোকানো। আমরা ভিতরে আছি, যদি আপনাদেরকে দেখাই, যারা কাস্টমার আছেন, কি জাম সিলেটি ভাবির, আমরা দেখতেছি ভাবি মাশাআল্লাহ সুন্দর আছে, সুন্দর হয় আমার। ভালা লাগিল নি ভাই? আলহামদুলিল্লাহ, ভাবি দেখে আইছি আমরা, ভাবি অনেক সুন্দর আছে। দেখে আইছি সিলেটি ভাবি। আমরা বিটিভির যে দোকান, দোকানের শোরুমের সামনে আছি। আসলে আমরা আজকে কাপড় দেখাইতাম পারলাম না, তবে প্রচুর পরিমাণে স্টক আইছে। আপা, ভালা আছেন নি? জি, ভালা আছি। আপা, আপনি দোকান দেখছেন নি? ভিজিট করছেন নি? জি, জি, ভিজিট করছি। ভাইর লাগি কাপড় লইছেন নি? না, লইছি না। ঢুকতে পারে না? না, ঢুকতে পারে না। অনেক মানুষ তো, দেখা যাবে। কতক্ষণ ধরে অপেক্ষা করা কেন? আমি তো ফার্স্ট টাইম আইছি আজকে। আজকে প্রথম আইছেন? জি। ভিজিট করা হইছে না? না, ও আইছি, ঢুকতে পারলাম না, এই মানুষের ইটা আমরা দেখে নিছি। ভাবির দোকানে মানে আওয়ার উদ্দেশ্য কিতা? আমি কার লাগি কাপড় লইতা? ভাইর লাগি। আপনার ভাইর লাগি? জি। ভাই লগে আছে নি না? না, আইছে না, গিফট দেখি একটা চয়েস আনি দেন। আচ্ছা, আচ্ছা, আচ্ছা। দেখে চয়েস দিলে আপনি লইয়া যাইবা। আয়। আপা কোন জায়গা গেছেন? মীরাবাজার থেকে। মীরাবাজার থেকে। আপনার সব কিছু সবার। জি, জি, জি। ধন্যবাদ আপনারে। Thank you. আর দর্শক, শুধু না ভাইয়াইন আইরা না, বইনাইনও আইরা, ভাইর লাগি নেওয়ার লাগি, হাজবেন্ডর লাগি নেওয়ার লাগি, সবাই কিন্তু এখানে আইরা নিজের আত্মীয় স্বজনের লাগি। ওই, ওই। ও বাবা, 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 কিতা বা? ভাই, 1 ঘন্টা আগে হামাইছিলাম ভাই, এখন বাবাই আইছি বর্তমানে। কিতার লাগি ভাই? ভাই, এক্সট্রা প্যান্ট আর শার্ট কিনা গেছিলাম। ভাই, কিতা বান্ধে তারা ছিলেন? ভাই, অতিরিক্ত ভিড় ভাই, কিচ্ছু বলার মতো না ভাই। কিতা লইছো? ভাই, শার্ট এটা লইছি আর প্যান্ট এটা লইছি। শার্ট আর যে প্যান্ট লইছো, আসলে মনে করেন যে লাভবান হইছো না ঠকছো? আশা করা যায় যে লাভবান হইছি। বিটিভিত আজকে প্রথম আইছো না আর আইছো না কত? আগে আরো দুইবার আইছি আপনার। কাপড় নেওয়া হইছে না? যে নেওয়া হইছে কাপড়। তারা কাপড়ের কোয়ালিটি কিলাখান? তারা কাপড় কোয়ালিটি অত্যন্ত ভালা। কোয়ালিটি ভালা? জি। অবশ্যই, ধন্যবাদ আপনারে। দর্শক যারা আমরার লগে আছইন, অনেকে কিন্তু কমেন্ট কররা, আমরা কিন্তু ভালা আছইন? জি ভাই, ভালা আছি, অবশ্যই। জি ভাই। জি। যারা আমরার লগে আছইন, অবশ্যই লগে থাকবা। ভাবি খুব ব্যস্ত, ভাবিয়ে কিন্তু পয়লা আপনারারে কইলিছইন, shirt, T shirt, গেঞ্জি, বিশেষ করি প্যান্ট, ট্রাউজার, এরপরে অইলো গিয়া আপনার ওভার সাইজর যে মাল গেছিল, মানে আমি শাহেদর লাখান পাঁচজন হামাইবা, ইলা কাপড় ইনো বিটিভিত আছে, মানে আইলে কেউ ফিরিয়া যাইতা নায়। যারা আমরার লগে কমেন্ট কররা অবশ্যই আপনারার কমেন্ট আমরা পড়ার চেষ্টা করমু। অনেকে কইরা যে ভাই ভাবিয়ে মাতলা না, ভাবিয়ে পয়লাউ মাতিলিছইন লাইভর শুরুতে। অবশ্যই লাইভ কাটার পরে আপনারা দেখতা পারবা। এখন ভাবি আছইন তানর ব্যবসায়িক কাজো, অর্থাৎ কাপড় বেচিয়ালে টেকা তো লওয়া লাগবো, নাইলে তো ভাবিরও লাল বাতি জ্বলি যিবো। ভাবি এখন টেকা লইরা, টেকা হিসাব করাত আছইন। আর যারা আমরার লগে কমেন্ট কররা অবশ্যই ভাই ধন্যবাদ জানাইরাম সকলরে। বিটিভি সবসময় আমরা কই যে আধুনিক স্মার্ট যারা আছইন আমরার ভাইয়াইন, তারার লাগি কিন্তু তারা ই চিন্তাধারা করিয়াও সবসময় ভালা গুণগত মানর কাপড়গুলা লইয়া আইন। অবশ্যই আপনে পিন্দিয়া হউর বাড়ি যাইতা পারবা নিঃসন্দেহে। এই ঈদো কিন্তু আপনার নায়িকার লগে দেখা করতা পারবা বিটিভির কাপড় পিন্দিয়া। ভাবির এত সুন্দর সুন্দর কাপড় ভাবিয়ে কালেকশন করি রাখছইন। আমরা ভাবির লগে মাতার চেষ্টা করমু। আমরা অটো কইরাম, ই কাপড় পিন্দিয়া হউর বাড়ি যাইতা পারবা নি? জি? আপনার দোকানর কাপড় পিন্দিয়া হউর বাড়ি যাইতা পারবা নি? জি, জি, অবশ্যই যাইতা পারবা। রঙিন কাপড় আছে। বন্ধু অকলর লগে ঘুরতা পারবা। অবশ্যই আমার বহুত বইনাইন আইয়া তারা ফ্রেন্ড অকলর লগে কিনিয়া লইয়া যাইরা, আমার শেয়ার কররা। আপু তাইন দেখতে অলা, কোনটা নিলে ভালা অইবো। বহুত বইনাইন আইছইন তারার ফ্রেন্ড অকলর লাগি নিরা কিনিয়া। আর বহুত ভাইয়াইন আইছইন, আইয়া কিনিয়া লইয়া যাইরা ড্রেসর লগে ম্যাচ করিয়া। আমার এক শুভাকাঙ্ক্ষী আধা ঘন্টা ধরি বারে উবা মহিলা, তান ভাইর লাগি নিতা আইছইন, হামাইতা পাররা না। আসলে ইটার লাগি আমরার খুব দুঃখ লাগে, খুব কষ্ট লাগে। ইলান বেশিরভাগ মহিলা হামাইতা পারইন না আমরার দোকানো যে সময় ভিড় লাগি যায়। আসলে আমরা তারারে বারে দেওয়ার চেষ্টা করি, জানইন নি, আমরার সেলসম্যান যারা আছইন, তারারে আমরা বারে তারার কান্দাত পাঠাইয়া প্রোডাক্ট অকল লইয়া দেওয়া, তারারে সুবিধা দেওয়ার চেষ্টা করি। জি, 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 এনাফ স্টাফ আছে। আমরার ছোট ছোট ইয়েও আছে, যারা মানে কমফোর্টেবলি, মানে ফ্রেন্ডলি তারা কিতা ডিসকাস করতে পারবো কাস্টমার অকলর লগে, তারারেও আমরা রাখছি মহিলা অকলর লগে। ভাবিরে আসলে আমরা ফান করি একটা প্রশ্ন করমু, আপনার দোকান কয়টা? তিনটা ভাই। আমরা কাছে তো তিনটা লাগে না। আরে ভাই। আমার কাছে লাগে দোকান সাতটা। জি, আস্তে আস্তে বাড়াই নিলাম, আরো দুইটা আমরা আরো সামনে যে দোকান বয়াইছো, আমরা বয়াইছি না ভাই, আমরা কাস্টমারে বয়াইছি নিগুন, নিগুন আমরা কাস্টমারে। জি, ইনো আমরা কাস্টমারে বানাইছি নিগুন। জি, ধন্যবাদ আপনাকে। জি, thank you. দর্শক, আমরা দীর্ঘ সময় ধরে বিটিভির ভিতরে আছলাম এবং বিটিভির যে রিভিউ আপনারারে আমরা দেখাইবার চেষ্টা করছি, অবশ্যই আমরা জানার চেষ্টা করছি আসলে কিতা মাল আইছে ইখানো। খুবই ভালা এবং গুণগত মানর কাপড় ইখানো আছে, যার কারণে কিন্তু বিশেষ করি আমরা সিলেটর যে ভাইয়াইন আছইন তারা কিন্তু বিটিভিত আইরা, বিটিভির কাপড় কিনা লইয়া যাইরা। অনেকে কিন্তু দেখতা পাররা, এখনো কিন্তু উবাইবার জাগা নাই বিটিভিত, এর বাদে কিন্তু প্রচুর পরিমাণে কাস্টমার আইরা। এত বেশি কাস্টমার বিটিভি দেখিয়া নিছে। যারা আমরার লগে আছইন দীর্ঘ সময় ধরি, অবশ্যই আপনারার কমেন্ট আমরা পড়ার চেষ্টা করমু। আমরা 2 মিনিট আপনারার কমেন্ট পড়মু। আপনারা আইছইন নি না আইছইন না, অবশ্যই আপনারা কমেন্টের মাধ্যমে জানাইলিবা। আমরা দেখি কে আমরার লগে এই মুহূর্তে লাইভো সংযুক্ত আছইন। কোন কোন ভাইয়াইন লড়াইছা? গরিব মানুষের জন্য বিটুবি সেরা। ধন্যবাদ মারিয়া আক্তার আফা। আসলে সময় উপযোগী একটা কমেন্ট করছইন। ও দেউক্কা ভাই, ঘুরাও ভাই, ঘুরাও, ও দেউক্কা। বিটুবি চলন্ত সিরিজ কিলা সরিয়া সরিয়া আমরা ভাই। ই কি করছো? চলন্ত সিঁড়ি বইরা বইরা কিন্তু কাস্টমার আইরা। আমরা আপনারে দেখাইরাম ভাই বিলাল হুদা ভাই, ধন্যবাদ জানাইরাম। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? জি, আলহামদুলিল্লাহ ভালা আছি। আমরা বিটুবির বাইরে থাকি, আপনারে বাইরের যে ভিউটা দেখাইরাম। শুভকামনা রইল ভাই এমডি শিপলা আহমেদ ভাই, যেরা আমরার লগে আছইন অবশ্যই প্রত্যেকে কমেন্ট করবা, সবার কমেন্ট আমরা পড়ার চেষ্টা করমু। 2 মিনিট আমরা কমেন্ট পড়মু, আপনারার রিভিউ শুনমু। আসলে বিটুবির কাপড় ভালা নি না ভালা নায়, আইছইন নি না আইছইন না, না আইতা। কিতা কইবা না? পাঞ্জাবি নাই, আর আনরেডি থ্রি পিস নাই। পাঞ্জাবি আর আনরেডি থ্রি পিস নিতে আসছিলাম। তারা কইরা যে আনরেডি থ্রি পিস, তারার মার্কেটো আরো দোকান আছে। তো আমরা যদি ইটা আনিলাই, তো অন্য দোকানদারে কিতা করতো, এর লাগি তারা ইটা তো আনরা না। আর পাঞ্জাবিটা তারার অবশ্যই মাথাত আছে। তা আপনার দাবি পাঞ্জাবি আইতো? জি। বিটুবিত? জি। আচ্ছা, কই থাকি আইছইন? আইছি সিলেট থাকি, সিলেটের শাপলাবাগ। এখানে আজকে আমার বাড়ি সুনামগঞ্জ। আচ্ছা, আচ্ছা। দেখাত আইছলাইন নি কাপড়? না, না, পাঞ্জাবি কিনাত আসছিলাম। ও আচ্ছা, পাঞ্জাবি কিনাত আসছিলা। জি। তো পাঞ্জাবি বিটুবিত নাই? জি না। তো আগামীতে আসবে? আর আনরেডি থ্রি পিস নিতে আসছিলাম। আচ্ছা, আচ্ছা, তো এই দুইটা নাই? জি না। আগামীতে আসবে আর কি। তবে পাঞ্জাবিটা থাকা জরুরি। জরুরি। এটা খালি ঈদ সিজন না, আনটাইমও পাঞ্জাবি পরা দরকার। এটা থাকা দরকার। কর্তৃপক্ষ আছেন, অবশ্যই আপনার এই মেসেজটা পৌঁছাই। বিটুবির প্রতি যেহেতু মানুষের দরদ আসছে বেশি, তারা চিপ রেটে সব কিছু দিচ্ছে। তা আমরার দাবি তারা যেন পাঞ্জাবিটা দেয়। আচ্ছা, আচ্ছা। তাহলে মুসলমান হিসেবে সব পাঞ্জাবি পরবে। ধন্যবাদ আপনারে। জি। আর বিটুবির যারা কর্তৃপক্ষ আছেন, তারার গেছে চাচার দাবি যে পাঞ্জাবি তারা শোরুমও তুলতা, আর একটা শোরুম খুলতা, আর ওলাখান চিপ রেট দিতা। ভাই, আমরা গ্রামের অনেক লোক দেখরাম এখানে। এমডি সাজন ভাই, আপনার বাড়ি কোন জায়গাত কইবা? এলেক্স সামাদ, কালকে আইলে ভাবিরে পাইমুনি? ভাবিরেও পাইবা, ভাবির দোকানও পাইবা, ভাবির দোকানর প্রচুর পরিমাণে স্টক মাল আছে, আপনে তাও পাইবা। অবশ্যই কমেন্ট করবা, আপনারার কমেন্ট আমরা পড়ার চেষ্টা করমু। যারা এই মুহূর্তে আমরার লগে আছেন, সব ঠিক আছে, কিন্তু কাপড়ের মান অনেক ভালো। ধন্যবাদ জানাচ্ছি। সৌদি আরব থাকি দেখরাম ভাই, সিলেট কোন জায়গাত? এটা হলো সিলেট মিলেনিয়াম শপিং মলের তৃতীয় তলাত, বিটুবি শপিং মলের তৃতীয় তলাত আপনে আইলেও পাইলিবা সবার পছন্দের বিটুবি। মিলেনিয়াম শপিং মলের তৃতীয় তলাত আমরা আছি। এই মার্কেটো আইলে আপনে সব জাতর পোশাকর দোকান আছে, আপনারা কিন্তু নিতা পারবা। তো বিটুবিত আইলে আপনে পাইবা গুলগোলা টি শার্ট, আপনার কলারওয়ালা টি শার্ট, এরপরে আপনার প্যান্ট, গেঞ্জি, ওভার সাইজর যে শার্ট, ওভার সাইজর যে গেঞ্জিগুলা, অবশ্যই আপনারা আইলে পাইবা। প্রচুর পরিমাণে আছে নৌকা বাসরা, মানে দোকান এখানো বিকি চলের আর ওখানো। আমি ভাবিরে জিকাইলাম যে দোকান কয়টা? ভাবি কইলা তিনটা। কইলাম না, দোকান ইনো সাতটা। বলে কিলা ভাইসাব? বলে আপনে দিকে বাড়াইয়া দেউক্কা, আপনার কাস্টমারে কিলা বারে থাকি মাল চয়েস কররা এবং চয়েস করিয়া তারা খালি গরম গরম। বিটুবির এসি কাম করে না। যারা কাস্টমার আছেন, ক্রেতা আছেন বিটুবির, তারা কইরা বিটুবির এসি কাম করে না। আর বিশেষ করি যারা কইরা যে বিটুবি থ্রি পিস নাই, বিটুবির উল্টা সাইডে কিন্তু একটা থ্রি পিসর দোকান আছে, চাইলে ওখান থাকি নিতা পাররা। ইনো ভালা ভালা গুণগত মানের পোশাক আছে, মহিলা অকলর সুন্দর সুন্দর ড্রেস আছে, আপনারা নিতা পাররা। যারা আমরার লগে আছেন অবশ্যই লগে থাকবা, কমেন্ট করবা, কে কই থাকি আছেন সংযুক্ত। অবশ্যই ভাবিরে দেখানির লাগি একদিন আইমু ভাই। আও ভাই, কাপড় কিনো আর ভাবিরে দেখাত লাগি একদিন আও, দেখিয়া যাও। ভাবির আসলে যেলা মাতইন, তানর কাপড়গুলা ইলাখান নি। যাই হোক, আমরা দীর্ঘ সময় ধরি আমরা আপনারার লগে আছি। মানে বিটুবির ভিতরে যে এসি আছে তিনটা, এসি কাম করে না, যার বাস্তব প্রমাণ ও দেউক্কা আমার মুখেদি চাইয়া কিলাখান ঘাম ঝরের। আপনারা অন্য লাখান নিবা না। যারা অসংখ্য ভিউয়ার্স আমরার লগে দীর্ঘ সময় ধরি আছেন, like, comment, share করিয়া সহযোগিতা কররা, দেশ এবং প্রবাস থাকি সকলর সুস্বাস্থ্য কামনা করি আমরা এই মুহূর্তে বিদায় নিচ্ছি বিটুবি থাকি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এসি তিনটা ভাই কাম করে না।